오레오랑 우유만으로 간단한 빵을 만들 수 있다고? 아니 제가 유튜브를 보는데 오레오로 별의별 걸 다 만드는 거예요. 그래서 그중 가장 쉽고 빠르게 만들 수 있는 오레오빵을 만들어봤어요. 오레오 5개를 대충 부셔주고 우유를 3-4스푼 넣고 부수면서 섞어줍니다. 그 후 비닐랩 씌워서 전자레인지 1분 30초 돌려주시면 돼요. 저는 집에 먹다 남은 초콜릿이 있어서 올려주었습니다. 이러면 오레오빵 완성이에요. 그러면 완성된 오레오빵 먹어보도록 하겠습니다. 에? 소신발 안 하겠습니다. 빵 느낌이 있긴 한데 그냥 따뜻한 우유에 오레오 찍어 먹는 맛이에요. 그리고 개인적으로 너무 단 것 같기도 해요.